요한복음 8장 31절에서 34절까지의 말씀이 ヨ 되겠습니다. ハネの8章の31節からの御言葉です。 제가 먼저 읽겠습니다. 그러므로 예수께서 자기를 믿는 유대인들에게 이르시되 너희가 내 말에 거하면 참 내 제자가 되고 そこでイエスはその信じたユダヤ人たちに言われた。もしあなた方が私の言葉にとどまるなら、あなた方は本当に私の弟子です。 아멘. アメン。 자, 진리를 알지니 진리가 너희를 자유케 하리라. そしてあなた方は真理を知り、真理はあなた方を自由にします。 저희가 대답하되 우리가 아브라함의 자손이라 남의 종이 된 적이 없거늘 어찌하여 우리가 자유케 되리라 하느냐. 彼らはイエスに答えた。私たちはアブラハムの子孫であって、決して誰の奴隷になったこともありません。あなたはどうしてあなた方は自由になると言われるのですか。 자, 34절입니다. 예수께서 대답하시되 진실로 진실로 너희에게 이르노니 죄를 범하는 자마다 죄의 종이니라. イエスは彼らに答えられた。誠に誠にあなた方に告げます。罪を行っている者は皆罪の奴隷です。 아멘. 아멘. 오늘은 제가 무슨 메시지를 새해 첫 메시지를 전해야 되나라고 생각을 고민을 많이 하다가 今晩はこの2023年の初めての金曜礼拝なのでどんなメッセージを伝えようかなというふうに思ってました。 자유에 대한 어떤 타겟을 저한테 주셨는데 で自由というテーマで主が与えてくださったんです。 근데 진리 안에 크리스찬이 자유할 수 있는 방법이 두 가지가 있는데요. でも真理の中でクリスチャンが自由になれるこの方法が2つあるんですね。 그런데 한 부분에 우리가 조금 많이 그곳에만 집중하고 있는 우리들이 있지는 아닌가 하는 생각이 들더라고요. そして片方の部分だけに私たちがそこに集中してしまっているんじゃないかなと思ったんです。 그래서 이 메시지를 준비하게 되었어요. それで今晩のこのメッセージを準備することになりました。 우리가 보통 치유한다라고 하면은 예수님께서 공생의 사역에서 하신 귀신을 쫓아내는 그런 사역을 많이 생각을 하게 됩니다. 私たちが自由になるというとイエス様がなされたその悪霊を追い出して自由にする、こういうことを考えます。 그 안에서 있는 귀신을 쫓아내고 나가라 그러면은 나가는 역사. その中にいる悪霊にですね叱って出ていきなさいと言ったら悪霊が出ていく働き。 그래서 자유해지는 역사를 우리가 많이 생각을 하죠. それで自由になるということを私たちはよく思い浮かべます。 정말 감사하게도 저도 미국에 이제 일본에 오게 됨으로써 목사님께서 이제 하시는 그 축사 사역을 보면서 놀랐어요. 눈이 둥그레졌어요. 私も本当に感謝のことにアメリカから日本にやってきて、そして牧師先生が行うこの悪霊を追い出す働きミニストリーを見て本当に素晴らしいと思ったんですね。 아마 여러분들은 다른 교회 많은 교회를 있어 보지 않으셔서 잘 모르실 텐데 皆さんの中では他の教会に行ったことがないという方もいらっしゃるかもしれないからわからないと思います。 초대교회 역사적인 사역을 지금도 꾸준히 하고 있는 교회는 그렇게 많지 않아요, し 여러분. かし皆さん現実的には初代教会のこのミニストリーを今も行っている教会というのは本当にあまりないんですね。 정말요, 여러분. 그래서 여러분이 우리 교회에 있으니까 이런 것이 너무나도 자연스럽고 신비로운 게 아닌데 ですから私たちの教会にいる皆さんはこれがもう日常茶飯事のことであまり不思議なことだとは思いません。 그런데 다른 데서 들어오게 되면 와, 이런 사역을 해요? 성경에서 있었던 그런 사역을 해요? 라고 쇼크를 받는다 이거예요. でも外部から来るとわこんなに聖書に書かれているミニストリーを今も行っているんですねというふうにびっくりします。 그런데 오늘 우리가 집중하고자 하는 거는 이 부분이 아니에요. でも今晩私たちが集中したいのはここじゃないんですね。 오늘 우리가 보고자 하는 것은 본문 말씀의 진리의 안에 자유함을 얻는 역사는 この私たちが今晩集中したいのは福音の中で真理を得たその中で 우리가 스스로 진리 안에서 꾸준히 자유하도록 내가 활동해야 되는 그 진리를 얘기하고 있습니다. その真理、自由にする真理、今晩語りたいのは福音の中で私たちが毎日のようにこれを生んでいかなきゃいけない活動しながら得る自由について語りたいと思います。 그래서 오늘 이 메시지가 많은 크리스천들에게 꼭 잊지 말아야 할 메시지가 될 것 같아요. 그러니까 너무나 중요하기 때문에. 本当に今晩のこのメッセージの内容というのはすごく重要なので多くのクリスチャンたちが忘れてはならない内容になると思うんです。 왜 이 메시지를 제가 생각하게 되었는가 하면은 그 계기가 있었어요. なぜこのメッセージを伝えることになったかというとそのきっかけがあったんですね。 한 성도가 교회에 찾아왔어요. 여러분 뭐 이름 많이 말 안 해도 잘 아실 거예요. 名前は今口に出さなくても皆さんの中では知っている方もいると思うんですけども、ある信徒がうちの教会にやってきました。 어마어마하게 사단의 놀림을 받고 있었어요. もう誰が見ても分かるくらい最初来た時には本当に悪魔に
もうやられてたんですね。 그래서 일상생활을 하지 못할 정도로 그렇게 매여 있는 사람이었어요. で日常生活をすることができないくらい悪魔にとらわれていました。 그런데 우리 목사님 사모님께서 기도를 해주실 때마다 좋아지고 했어요. でも私たちの牧師先生またエステル先生が祈ってあげるたびに良くなって良くなって本当に良くなっていたん 그리고 です。 성도님들도 같이 힘을 합해서 한 마음에 대해서 기도해 줄 때마다 이 뭐라고 할까요? 오사매로 해지게 되었죠. そして信徒たちも心一つにして一緒に祈っていくたびに本当にそれがだんだん良くなっていくっていうのが目に見えて分かったん 근데 です。 저에게는 이 한 가지 의문이 생겼어요. しかし私には一つの疑問が生まれたんですね。 목사님께서 항상 축사 기도를 하심으로 기도를 하면은 귀신이 떠나가는데 나가는데 牧師先生が他の人に悪霊を追い出す祈りをするといつもこの悪霊というのは出ていくのに 목사님과 사모님 우리 모든 리더자들과 성도들이 힘을 합해서 기도하는데도 나갈 것 같으면서도 안 나가고 나갈 것 같으면서도 안 나가는 でもその信徒の場合牧師先生またエステル先生リーダーたちそして信徒たちが心を一つにして祈って一生懸命祈っても出ていきそうでなかなか出ていかない 힘이 줄어든 건 알겠는데 메어져게 되는 건 알겠는데 안 나가는 거예요. この悪霊の力が縛られているのは感じるんですね。しかし完全に出ていかない 이게 저에게는 되게 궁금한 의문이었어요. でそれが私にとってはその時すごく疑問だったんです。 떠나가지 않았다라는 것이 저한테는 의문이에요. 出ていかなかったということが疑問だったんですね。 그래서 한 번은 목사님과 함께 기도를 하면서 안수하면서 기도를 하면서 である日ですね牧師先生と共に安守して祈っていた時に 물론 열심히 전심으로 기도하고 있었어요. 私も心を込めて本当に全身で祈っていました。 근데 조금 좋아지는 것 같다가 나갈 것 같다가도 아직도 안 나가고 이런 똑같은 상황인 것이죠. そして本当に良くなっていると感じて出ていきそうでも出ていかないっていうのが続いたんです。 그래서 제가 마음속으로요 말로는 아니고 마음속으로 기도를 했어요. 성령님 で私がその時ですね祈りながらも心の中で祈りました。聖霊様 주님은 살아계시고 역사하시고 지금도 일하시는 하나님이십니다. 主は生きとられて働いておられて今も働いてくださる神様で 그래서 す。 지금까지 많은 귀신들이 떠나감을 봤습니다. 경험했습니다. そして今まで多くの悪霊が出ていくのを私も見たし経験しました。 그런데 도대체 이 귀신은 왜 안 나가는 것입니까? 라고 기도를 し 했어요. かしなぜこの悪霊は出ていかないんでしょうかと聖霊様に聞いたんです。 근데 마음속에 이 히브리서 6장 4절과 5절의 말씀을 토대로 저에게 주시는 메시지가 있었어요. で心の中にヘブル書の 6장 4절에서 5절. 6章の4節からの御言葉をくださったんですね。 어떤 음성이었냐면 이것인데 이게 정말 중요한데요. でどういう御声だったかというとこれがすごく重要なんです。 이 자는 진리의 빛비침과 은사를 맛본 사람이다. この人は真理の御言葉そして光を味わった人だ。 이 사람은 미신자와 같이 진리를 몰라서 포로된 것이 아니다. この人は未信者のように真理を知らずに捉えられているものではない。 진리를 알고 있으면서 스스로 죄에 타락해져 갔다. 真理を味わった上で自ら罪に堕落していったもの 그래서 だ。 그는 합법적으로 그 귀신이 그 안에 거하는 것이다. だから彼とはその悪霊は合法的にその彼の中に留まっているんだと言ったんです。 그가 해야 될 일은 자기 스스로를 진리의 말씀으로 그 영혼에 채워 넣지 않으면 彼がするべきことは彼自らが霊の中にその真理を入れていかないと 이 귀신은 절대로 떠나가지 않을 거야. この悪霊は決して出ていかない。 너희들이 기도할 때에 あなた方が祈るとき 그 안에 있는 귀신의 힘이 제어되기도 하고 その中にいる悪霊の力が制御されて 그를 잠깐 묶어 놓을 수는 있을지 몰라도 そして束の間の間縛っておくことはできるけれども 그 귀신이 그 안에서 온전히 떠나가기 위해서는 彼の中からその悪霊が完全に出ていくために 그 は 사람의 의지적인 진리를 채움이 필요하다. その人の意志でのこの真理を自分で入れていくという体験が必要だと言われたんです。 그 말씀이 뭐냐면 하나님의 말씀을 내가 먹고 채워 넣어야 된다는 それ 것이에요. どういう意味かというと私たち自身が彼自身が神様の御言葉を食べて満たしていかなきゃいけません。 그때 제 안에 모든 의문이 다 떠나갔어요. その時私の中にあった全ての疑問がなくなっていったんです 그리고 ね。 크리스찬들 안에서 왜 귀신이 들락날락하는지 다 알게 됐어요. そしてクリスチャンの中でもなぜ悪霊が行ったり来たりするのかも分かりました。 예수님께서는 축사 사역을 하실 때 보면요. イエス様が悪霊を追い出す働きを皆さん 진리를 見て 알지 みると 못하고 죄송합니다. 진리를 알지 못하고 하나님의 빛비침을 경험하지 못한 사람들이었어요. 真理を知らず神様の光を味わったことがない人に
悪霊を追い出してあげたん 그런 です。 자들은 예수님께서 도와주세요. 자유하도록. そういうものにはイエス様は助けるんですね。自由になりなさいと。 근데 성경의 그 어느 부분에도 예수님이 축사하시지 않는 부류의 사람들이 있어요. しかし聖書のどこを見てもイエス様が決して悪霊を追い出さない部類の人たちがいます。 스스로 자유하다라고 생각하는 사람, 自分たちは大丈夫だ、自由だと思っている人た 율법을 ち、 많이 안다라고 하는 사람, 立法をよく知っていると言っている人たち、 교회 잘 나간다라고 하는 사람들은 예수님께서 축사 기도를 하지 않으세요. 私は教会にちゃんと通っていますという人にはイエス様は悪霊の追い出す働きをされませんでした。 왜일 것 같아요? なぜでしょうか。 헛수고니까. 無駄な労力だからです。 예수님이 아무리 떠나가라 해도 그 사람이 그 귀신을 잡고 있으면 떠나가지 않아요. イエス様がいくら出ていけと権威を表したとしても彼が掴んでいるから悪霊は出ていけません。 아멘. アメン。 누가복음 5장 31절 32절은 이런 말씀이 있습니다. ルカの5章の31、32。 예수께서 대답하여 가라사대 건강한 자에게는 의원이 쓸데없고 병든 자라에게야 쓸데이다니. そこでイエスは答えて言われた。医者を必要とするのは丈夫なものではなく病人です。 내가 의인을 부르러 온 것이 아니오 죄인을 불러 회개시키러 왔노라. 私は正しい人を招くためではなく罪人を招いて悔い改めさせるために来たのです。 아멘. アメン。 내가 의롭다, 건강하다라고 하는 사람들한테는 예수님께서 기도를 안 하세요. 私は正しい、私は健康だと言っている人はイエス様は祈ってくれません。 기도해도 쓸모가 없어서 그래요. なぜなら祈っても無駄だからです。 아멘. アメン。 여러분 이것 하나는 우리가 꼭 명심해야 될 것 같습니다. 皆さんこれは私たちが本当に心に留めなければなりません。 머리로만 아는 성경 지식은 우리를 망가뜨릴 수 있어요. 頭だけで分かっている聖書の知識というのは私たちを破滅に向かわせます。 하나님의 말씀은 우리의 머리에 채우는 것이 아니라 우리의 심령에 채우는 것입니다. 神様の御言葉は私たちの頭をいっぱいにさせるのではなくて私たちの心を満たすものだからです。 아멘. アメン。 그래야지 진리 안에서 자유할 수가 있는 것이에요. そうした時に真理の中で本当に自由になることができます。アメン。アメン。 나는 지금 어둠 속에 속해 있는데 머리로 아는 것은 난 자유하되 私は今暗闇に属しているのに頭では私は自由だ。 난 지금 죄 속에 포로되어 있는데 나는 빛의 자녀래. 私は今罪の中で囚われているのにメッセージを聞くと私は光の子供なんだ。 머리만 꽉 차 있는데 안에는 지금 엄청 문제가 많은데 모르는 거예요. 頭ではたくさんの知識メッセージを聞くからだんだんいっぱいになるんですけども心まで届いていないんです。 그래서 괜찮지 않은데 괜찮다라고 스스로 말하는 거예요. だから本当は大丈夫じゃないのに自分は大丈夫だと勘違いします。 오늘 본문 말씀의 종교 지도자들은 율법을 정말 잘 알았습니다. 今日の本文の御言葉に出てくる律法の指導者たちは本当に聖書、律法をよく知っていまし 그래서 た。 항상 하던 말이 우리는 택함 받은 아브라함의 자손이야. 자유한 사람이야. だから口癖のように言ってたんですね。私たちは選ばれたもの、アブラハムの子孫なんだと。 우리는 병든 자가 아니야. 우리는 건강한 사람이야. 私たちは病人じゃない。私たちは健康な人だ。 근데 정작 예수님은 그들을 보시며 이렇게 말씀하세요. しかしイエス様は彼らを見られてこのように言われたんです。 요한복음 8장 44절. ヨハネの8章の44節。 너희는 너희 아비 마귀에서 났으니 너희 아비의 욕심을 너희도 행하고자 하느니라. 저는 처음부터 살인한 자요 진리가 그 속에 없으므로 진리에 서지 못하고 거짓을 말할 때마다 제 것으로만 하나니 이는 저가 거짓말장이요 거짓의 아비가 되었음이니라. あなた方はあなた方の父である悪魔から出たものであってあなた方の父の欲望を成し遂げたいと願っているのです。悪魔は初めから人殺しであり真理に立ってはいません。彼のうちには真理がないからです。彼が偽りを言うときは自分にふさわしい話し方をしているのです。なぜなら彼は偽り者でありまた偽りの父であるからです。 아멘. アメン。 스스로 자유한 자라고 했지만 마귀의 포로되고 마귀의 자녀되고 마귀와 짝짝꿍이고 있다라는 거예요. 自らは自由だと言っているけれども実は悪魔から出たものであって今もなお悪魔と手をつないで歩んでいる人なんですね。 우리가 이 부분을 정말 마음속 깊이 조금 생각해 봤으면 좋겠어요. 私たちは本当に真剣にこの部分を心の深いところで考えてみなければなりません。 머리에 있는 하나님의 말씀이 나를 지금 대변하고 있는가? 頭にただある神様の御言葉が私たちのその言い訳になってないか 아니면 그 진리의 말씀이 나의 영혼에 있어서 그 말씀대로 살아서 나를 변호하고 있는가? あるいはその真理の御言葉が私たちの霊の内側にあってその御言葉に従って生きていって私たちが自由になっているのか 아멘. アメン。
그래서 정작 내가 축사 기도를 통해서 자유하게 되었다 할지라도요. ですからもし私たちが悪霊の追い出しの祈りを受けて自由の身になったとしても 그 후에 내가 무엇으로 내 안을 채우는가는 나의 몫이에요. その後私たちが私たち自身を何で満たしていくかっていうのは私たちにかかっています。 아멘. アメン。 그 말씀대로 사느냐, 진리 안에서 내가 계속 거하느냐는 나의 몫이에요. 私たちがその御言葉の通りに生きていくのか、真理の中にとどまり続けるのかというのは私たちにかかっているんです。 이런 일들이 많아요. 주일날 와서 기도받아요. 좋아져요. こういうことがたくさんあるんですね。日曜日やってきて先生に祈ってもらう。 주중에 마음대로 살아요. それですごく良くなった。で、教会から出てその1週間自分勝手に行きます。 본인이 스스로 말씀을 먹지 않아요. 自分自らは御言葉を食べようとしません。 그리고 나와서 또 기도받으려고 해요. それで日曜日にまた来て祈ってもらおう。 이 반복이에요. 이 반복. でこれの繰り返しなんですね。 그 사람 안에 진리가 있겠습니까? 도움은 받을지 몰라도 その人の中に果たして本当に真理が宿っているでしょうか。ただ助けは受けています。 그런 행동이 바로 몸으로서 무엇을 말하고 있냐면 その行動が体では何を今表しているかというと 귀신에게 하는 말이에요. 悪霊に言ってる言葉です。 넌 그대로 있어도 돼. あなたはそのままとどまっていいよ。 목사님이 나를 위해서 기도해 주면 되니까 넌 그대로 그 안에 있어. 그럼 좋아질 거야. 日曜日教会って牧師先生に祈ってもらえば良くなるからあなたはずっと私の中にとどまっていいよ。 그러면서 계속 죄에서 즐기고 있죠. でそのようにして1週間罪の中を楽しんでるんですね。 절대 자유한 것이 아닙니다. 絶対それは自由ではありません。 아멘. アメン。 이 영적인 것은요 아주 신기한 게 뭐냐면요. 霊的なものがとても不思議なのは何かというと 우리가 오감이라는 게 있잖아요. 私たち人間にも五感というのがあります。 청각도 있고 시각도 있고 미각도 있고 もう聴覚、視覚、そして味覚。 내가 진리에서 먹고 나를 계속 채우면요 이 감각들이 살아나요. 私 영적인 たちが 감각들이. この真理の御言葉をずっと食べていけば霊的なこの感覚もですね生かすことができます。 그래서 어떤 경우에는 사람들에게 그 현상이 나타나잖아요. 아주 단순하게 뭐 단색적으로 나타나잖아요. 보이게. ある時にはその霊的な現象っていうのがその人を通して見ると分かりやすくこう現れてくる時がありま 근데 す。 그 사람 위에 진리의 말씀과 성령이 충만하게 되어지면요 겉모습은 멀쩡한데 그 안에서 역사하는 것들이 보여요. でもその本当に御言葉でそして御霊に満たされているとある時にはその人の外見上は普通の人に見えるんですけども内側で悪霊がいるっていうのが見えるようになってき 그래서 ま 같이 す。 기도하면은 약간 역겨운 냄새가 막 날 때가 있어요. そして一緒にその人のために祈っていくと変な匂いがしてきたりもするんです。 어떤 찌끈찌끈한 소음파와 같은 진동들이 느낄 때가 있어요. そしてチクチクとするような、そういう感覚っていうのも覚える時があります。 그래서 영적인 세계는 사실 되게 리얼하기 때문에 보여지는 것인데 무엇이 필요하냐면 내가 진리, 빛 안에서 있어야 돼. 그럼 보여지게 돼요. ですから霊的な世界というのは本当に本物のすごくリアルな世界なのでそういったものも現象として見えてくるんですけどもどのようにすればそれが見えてくるかというと私たち自身が真理の中にいなきゃいけないんです。 아멘. アメン。 제가 왜 이런 얘기를 하냐면요. なぜ私が今こういう話をしているかというと 우리는 모두 그리스도인의 사람입니다. 그죠? 예수님을 영접한 사람. 私たちはみんなクリスチャンですね。イエス様を受け入れた人たち。 그래서 우리는 귀신으로부터 자유해졌어요. 예수님을 영접함으로 인하여서. 私たちはイエス様を受け入れたことによって悪霊からは自由になりました。 아멘. アメン。 완전하게 선이 그어졌어요. 끝났어요. 完全に線がもう引かれて完全に終わったんです。 자유로워졌는데 중요한 것은 뭐냐면 自由になったのにでも重要なのは何かというと 그 자유 후에 나의 삶은 내가 책임져야 돼요. でもその自由になった後の私の人生生活というのは私が責任を負わなきゃいけません。アメン。アメン。 어떻게 설명하면 좀 편할까 하면은 에덴 동산으로 돌아갔다라고 생각하면 돼요. 例えばエデンの園に戻ったとしましょう。 에덴 동산에는 아담과 하와 하나님과 함께 공존하면서 살았어요. エデンの園ではアダムとエバそして神様共存して一緒に暮らしていたんです。 그런데 늘 그 자리 안에서도 선택은 내가 있어요. しかしその中でもいつも選択は自分にあったんです。 생명과를 먹을지 아니면 선악과를 먹을지 선택들은 오늘도 나에게 있어요. この善悪の知識の木の実を食べるかあるいは食べないかというのは今も私たちにあるんですね。この選択肢というのは 지금 우리의 삶도 마찬가지예요. 私たちの今の人生生活も同じです。 내가 예수님 안에서 완전하게 자유하게 됐지만 완전해지지 않았다라는 것이 아니에요. 완전하게 자유하게 됐지만 私たちはイエス様に出会って完全に自由になったんですね。ちょっとだけの自由じゃなくて完全に自由になったんです。
오늘도 내가 해야 할 선택들이 있다라는 것입니다. しかし今日もまた私が選んでいかなきゃいけない選択肢というものがあります。 저는 한 번씩 미국에 삽니다. 일본인 한국은 아니고요. 私はたまにですね、これ韓国とか日本ではなくてアメリカの話です。 이 막 이제 믿기 시작한 청년들이 얘기할 때 この信じ始めたばかりのクリスチャンたちが言ったとき、 난 예수님을 위해서 자유로워졌습니다. 私はイエス様によって自由になりました。 나는 빛의 자녀입니다. 私は光の子供です。 사단 원수 마귀가 나를 이제 더 이상 영향 줄 수 없습니다라고 고백을 합니다. もう敵である悪魔は私をこれ以上どうすることもできませんという告白をよくします。 거기서 어느 정도는 맞는 말인데 そこである程度は合っている言葉なんです。 어느 정도는 맞지가 않아요. しかしまたある意味ではそれも完全に合っているとは言えません。 정말로 사단 원수 마귀의 영을 받지 않을까요? 영향을? 本当に彼らはこれから敵である悪魔からの影響は受けないでしょうか。 그리고 그들의 삶 속에서 행동들을 보면은 세상 사람이랑 마찬가지예요. 크리스찬이라고 하면서. クリスチャンと言いながらも救われた後でも彼らの生き方というのはこの世の人たちの生き方と同じなんです。 왜 제자들에게 예수님이 깨어서 기도하라고 하셨을까요? なぜ弟子たちにイエス様は目を覚まして祈りなさいと言われたでしょうか。 왜 사도 바울은 매일과 같이 자신을 치는 일을 했을까요? なぜ使徒パウロは毎日のように自分を打ち叩いたでしょうか。 베드로는 왜 종말의 날에 흠과 점과 주름 잡힌 것 없도록 애쓰라라고 했을까요? なぜこの終わりの時にペテロはシミも傷もないそういうものになりなさいと言ったん 왜 でしょうか。 마귀에게 틈을 주지 말라라고 기록했을까요? なぜ悪魔に機会を与えないようにしなさいと記録したでしょうか。 돌아오기 때문이에요. それは帰ってくるからなんです。 그래서 우리는 늘 깨어 있어야 돼요. だから私たちは本当に目を覚ましていなければなりません。 아멘. アメン。 무장되어 있어야 돼요. 武装をしなきゃいけないんです。 더 이상 영향을 받지 않는 것이 아니라 もうこれ以上自由だから影響を受けないんじゃなくて、 그 사단은 자기 집을 빼앗겼기 때문에 더 희신이 달려올 것입니다. 悪魔は自分の家を奪われた状態ですから、さらに必死になって攻撃してきます。 아멘. アメン。 그래서 여러분 좀 성경을 스스로 저번에도 말씀드렸지만 읽으셔야 돼요. ですから前回も話したんですけども、皆さんも自ら聖書をよく読まなければなりません。 그 존비변 목사님 말씀 중에 정말 은혜스러웠던 그 한마디가 있었는데 ジョン・ビビアス先生の御言葉の中でも本当に恵まれる一言があったんです。 믿고 싶은 대로 성경을 보지 말라. 自分が信じたい通りに、信じたいままに聖書を読まないでください。 그러니까 하나님의 말씀을 내 맛에, 내 입맛에 맞는 것만 뚝뚝 잘라서 보지 말라라는 거예요. それは神様の御言葉を自分の好みに合わせてこれは好きだから読むとかそうしてはいけないんです。 처음부터 끝까지 전체로 그 말씀이 내게 말씀하시는 대로 나는 먹어야 돼요. 最初から最後までその御言葉、神様が私にくださる御言葉を私たちは食べなければなりません。アメン。アメン。 우리가 예수님을 믿으면 그리스도의 소유가 되었기 때문에 정식적으로 안문으로 오지는 않아요, 사단은. 私たちはイエス様を信じたらキリストの子供になったので、悪魔は正門から正式にはやってきません。 그런데 사단은 뒷문을 통해서 들어와요. しかし悪魔は裏門からやってくるんです。 예배소서 4장 21절에서 24절의 말씀은 이런 말씀이 있습니다. エペソの4章の21節からです。 진리가 예수 안에 있는 것 같이 너희가 과연 그에게서 듣고 또한 그 안에서 가르침을 받았을진데 ただし本当にあなた方がキリストに聞き、キリストにあって教えられているのならばです。まさしく真理はイエスにあるのですから。 너희는 유혹에 따라 썩어져가는 구습을 쫓는 옛사람을 버려버리고 その教えとはあなた方の以前の生活について言うならば、人を欺く情欲によって滅びてゆく古い人を脱ぎ捨てるべきこと。 이것은 이미 믿고 있는 성도들한테 하는 얘기예요. 막 믿는 사람이 아니라 これはすでにイエス様を信じている信徒に向かって話している御言葉です。 오직 심령으로 새롭게 되어 23節。 23節 またあなた方が心の霊において新しくされ 하나님을 따라 의와 진리의 거룩함으로 지으심을 받은 새 사람을 입으라. 내가 입어야 돼요. 真理に基づく義と聖をもって神にかたどり作り出された新しい人を身に着るべきことでした。アメ 그러니까 ン。 예수님을 믿었으면 믿은 사람처럼 과거의 모습, 믿기 전의 모습을 다 버려야 된다라는 거예요. 내가. だから私たちがイエス様を信じたならば、イエス様を信じる前の姿、古い人の姿を私が全部捨てなきゃいけないということです。 그리고 귀신이 어디로 들어오는지 27절에 나와 있습니다. で、悪霊がどこに入ってくるのか27節。 마귀로 틈을 타지 못하게 하라.
悪魔に機会を与えないようにしなさい。 일본어 성경은 기가이라고 되어 있지만 사실은 place라고 되어 있어요. この機会と書いてあるんですけども、隙間から入ってくるということなんですね。 틈을 타고 뒷구녕으로 들어오지 못하도록 자신을 지키라는 거예요. 隙間、この裏門から入ってくることがないようにあなた自身を守りなさいと。 그리고 연결해서 28절에서부터 30절 갑니다. 28から30節。 도적질하는 자는 다시 도적질하지 말고 돌이켜 빈군한 자에게 구제할 것이기 위하여 제 손으로 수고하여 선한 일을 하라. 盗みをしている者はもう盗んではいけません。かえって困っている人に施しをするため、自分の手を持って正しい仕事をし、骨折って働きなさい。 과거의 일을 버리고 새로운 사람처럼 하나님의 사람처럼 도우라는 거예요. 이제는. 過去のその働きを捨てて、これからは新しい人、神の人のように生きていきなさい。 그리고 우리 모든 사람들에게 이 비춰지는 말씀이 될 것 같은데요. 29절 보면 무릇 더러운 말은 너 입 밖에도 내지 말고 오직 덕을 세우는데 소용되는 대로 선한 말을 하여 듣는 자들에게 은혜를 끼치게 하라. 悪い言葉を一切口から出してはいけません。ただ必要な時、人の徳を養うのに役立つ言葉を話し、聞く人に恵みを与えなさい。 아멘. アメン。 과거의 모습을 버리고 새 사람처럼 살라 이것이죠. 過去の姿を捨てて新しい人として生きていきなさい。 그리고 30절 30節。 하나님의 성령을 근심하게 하지 말라. 그 안에서 너희가 구속의 날까지 인치심을 받았느니라. 神の聖霊を悲しませてはいけません。あなた方は贖いの日のために聖霊によって勝因をされているのです。 아멘. アメン。 사단의 스키마가 어딘 줄 아세요? 悪魔が入ってくる隙間は何かわかりますか？ 여러분께서 믿기 전에 습관적으로 행동했던 그 악한 습성들이 바로 그 스키마가 돼요, 여러분. 皆さんがイエス様に出会う前、信じる前に行っていた悪い習慣、属性、こういうものが悪魔にとっては隙間になっていきます。 아멘. アメン。 왜 우리가 변화를 자꾸 추구해야 되는지 아시겠죠? なぜ私たちはどんどん変化していかなければならないのか分かってきたと思います。アメン。アメン。 우리가 왜 더욱더 위로 성장해 나아가야 되는지 여러분 아시겠죠? 皆さん、なぜ私たちがだんだん上に成長しなければならないかも分かってきたはずです。 안 그러면 계속 틈이 열려 있어요, 우리에게. 언제든지 들어오도록. そうじゃなかったらいつでも私たちは隙間を開けて悪魔に入ってこれるようにしている状態なんです。 우리 모두가 잘 아는 축사 사역은 마태복음 12장 28절이라고도 볼 수 있습니다. 私たちみんながよく知っているこの悪霊を追い出す働きというのはマタイの12章の28節。 그러나 내가 하나님의 성령을 힘입어 귀신을 쫓아내는 것이면 하나님의 나라가 이미 너희에게 임하였느니라. しかし私が神の御霊によって悪霊どもを追い出しているのならもう神の国はあなた方のところに来ているのです。 아멘. アメン。 자, 여기 보시면 성령으로 인해서 우리 안에 귀신이 쫓겨나가게 되고 ここを見ると神の御霊、聖霊によって悪霊どもを追い出しているのなら 하나님의 나라, 즉 하나님의 소유가 되게 됩니다. それは神の国、神様の所有になります。 그런데 다시 과거의 습관으로 자꾸 틈을 내주면요. しかしもう過去の隙間というものでどんどん悪魔に機会を与えてしまうと 그래서 자꾸 사단이 들어오게 허락하면요. そして悪魔が入りやすい状況に自分から作っていくならば 우리를 자유케 해주신 그 성령님이 공격을 당하게 되어 있어요. 私たちを自由にしてくださったその聖霊様が攻撃されることになります。 아멘. アメン。 성령을 통해서 우리가 자유롭게 됐는데 우리 안에 계신 성령님을 다시 귀신을 불러들임으로써 자꾸 공격을 하는 거예요. 聖霊様によって私たちは自由を得たのに私たちの内側におられる聖霊様にですねその私たちが隙間悪魔に機会を与えることによって悪魔がどんどん攻撃することになるんです。 그래서 성령님을 근심케 하지 말라고 한 그 의미가 바로 그것이에요. それで聖霊様を悲しませてはならないと言った意味がまさにこれなんです。 아멘. アメン。 여러분 이것을 잘 기억하고 계셔야 됩니다. 皆さんこれは本当によく覚えていなければなりません。 왜냐하면 저는 함부로 얘기할 수는 없지만 なぜなら私は自分勝手には言えないですけれども 성령님은요 존중하는 사람과 함께 계세요. 聖霊様は聖霊様を尊重する人と共におられます。 자꾸 사단을 불러들여가지고 성령님을 근심케 하면은 어떤 일이 있을지는 물론 몇 번이라고는 얘기하지 못하지만 몰라요. 조심해야 돼요. だから何度も悪魔に機会を与えて聖霊様を悲しませ続けるならばそれが何回っていうのは私は断定はできないですけどもどんなことが起きるかは分かりません。 이렇게 자유함을 얻었는데 このように自由を得たのに
사단이 떠나갔다가 다시 돌아옵니다. 아까도 말씀드렸던 것처럼. 先ほど話したように悪魔が離れていったのに、一回出ていったのにまた戻ってきました。 그래서 43절, 44절 다시 보시면 43、44を見ると、 더러운 귀신이 사람에게서 나갔을 때 물 없는 곳으로 다니며 쉬기를 구하되 얻지 못하고 汚れた霊が人から出ていって水のない地をさまよいながら休み場を探しますが見つかりません。 이에 가로되 내가 나온 내 집으로 돌아가리라 하고 와 보니 그 집이 비고 소재되고 술이 되었거늘. そこで出てきた自分の家に帰ろうと言って帰ってみると家は空いていて掃除してきちんと片付いていました。 사단이 쫓겨나면은 다시 돌아오지 않는 게 아니라 돌아와요. 어떻게든 돌아와요. 悪魔が追い出された後にもう二度と入ってこないんじゃなくてどんなことをしてでも入ってこようとします。 그리고 그 집을 보니까 깨끗해졌어요. しかもその家を見るときれいになっている。 근데 사단에게는 아주 환호할 만한 내용이 무엇이냐면요. で悪魔にとっては喜ぶ内容が何かというと 그 집이 비고라는 단어가 돼요. 家は空いていて 제가 비어있다라는 말을 헬라어로 좀 찾아봤어요. 원어로. この言語でですね空いているというのを探してみました。 스콜라조라는 단어인데요. スコラッツォという単語です。 그들을 알아보니까 で 이런 それを 의미가 있어요. 調べてみるとこういう意味がありました。 레저, 즉 여가에 빠지다. 나의 시간으로 여가에 빠지다. 暇を持て余して余暇っていうそういう意味なんですね。 또 하나는 더 이상 일하지 않는다예요. まあその時にはもうこれ以上働いていない今休んでいるという状態です。 참 여기서 이거구나라고 알았어요. でこれを見た時に私はあこれだと思いまし 왜 た。 하나님의 소유인 크리스찬에게 귀신이 재집들듯이 그 틈으로 왔다 갔다 할 수 있었는가? なぜ神様の所有であるクリスチャンたちに悪霊が自分の家のように行ったり来たりできるのか。 사단을 들어오게끔 그 틈을 허락하게 한 것은 내 실수예요. サタンが入りやすくそれを許可したのは私たち自身の問題です。 하나님의 말씀으로 내 자신을 자꾸 채워 넣는 일을 쉬고 있으니까 빈틈이 생겨지게 되는 거예요. 神様の御言葉で私たちの内側を満たす作業を私たちが今休んでいるから隙間、機会を与えているんです。 아멘. 아멘. 우리 크리스천들은요 여가를 즐기라고 부름받은 사람들이 아닙니다, 여러분. 아멘. 私たちクリスチャンたちは暇を持て余すために召された人たちではありません。 아멘. アメン。 우리는 말씀과 성령으로 무장되어야 하는 빛의 용사들입니다. 私たちは御言葉と聖霊によってこの武具を身につけていなければならないその光の使いなんですね。 생명의 씨앗을 뿌려야 해서 추수해야 할 농부입니다. そして命の種をまいてそれを収穫する農夫なんです。 믿음의 선한 싸움을 싸움으로 끝까지 경주를 마쳐야 할 목적이 있는 삶을 사는 사람이에요. 信仰の戦いを最後まで戦ってそしてこの走り終えるというそういう競争する人たちなんです。 아멘. 저는 우리 목사님, 사모님, 우리 부모님을 뵈면 항상 존경스러워요. 私はいつもこの教会の牧師先生またエステル先生また私の両親本当に尊敬しています。 많은 부분에서 존경스럽지만 まあ多くの部分において本当に尊敬しています。 일평생을 어떻게 그렇게 열정적으로 또 늘 승리하면서 사실 수 있으실까? この一生を通してどのようにすれば毎日勝利しながら生きていけるのか。 뭐 짐작만 해도 위협과 어려움들 사단의 쉴 새 없는 공격을 받으셨을 텐데 想像しただけでも悪魔の脅かし脅かしそしてもう休む間もない攻撃を今までずっと受けてきてるのに 어떻게 사단에게 빈틈 하나를 보이지 않으셨을까? 저는 이게 되게 존경스러운 내용이에요. しかしこれを毎日どのようにして悪魔にこの隙間一つ与えなかったのかこれが本当に尊敬する点なんですね。 그렇지 않습니까? 皆さんそう思いませんか。 아멘. アメン。 내 하나 믿음 지키기도 힘든데 한 무례를 지키려면 얼마나 더 힘들겠어요, 여러분. 私たち一人の信仰のこれを守るのも大変なのにこの教会の群れを守るっていうのはこれはもう想像できないくらい大変です。 저는 우리 목사님, 사모님, 우리 부모님을 다 봤을 때 발견한 게 있어요. で私は牧師先生またエステル先生私の両親を近くで見て発見したことがあります。 아무리 공격이 와도 하나님의 말씀으로 자꾸 자신을 채워요. どんなひどい攻撃がやってきても神様の御言葉で先生方自身を満たしているんです。 그러니까 사단 원수마귀가 공격을 해도 빈틈이 없는 거예요. だから悪魔は絶えず攻撃してるけども攻撃が入る隙間がないんです。 아멘. アメン。 정말 위대한 사역자들도 많고 놀라운 일들을 하시는 그런 분들도 많아요. 하나님의 종들.
神様のしもべ、本当に偉大な働きをする方も多いし、驚くべき働きをする人もたくさんいらっしゃいま 근데 す。 그 인생의 마지막을 봤을 때 좀 아쉬운 부분들을 볼 때가 있어요. しかし時にはその彼らの人生の最後を見た時に悲しくなるような出来事 그렇다고 を見る時があるんです 저는 ね。 정죄할 수가 없어요. 저는 아직 막 시작인데 아무것도 아닌데. だからといって私が今裁いてるわけではありません。 저는 아무것도 아니기 때문이에요. 私も今始まったばかりの何もないものだからです。 왜 그런 틈들이 생기게 되었을까 잘 생각해 보면요. でもどうしてそのかつて偉大な働きをしていた方々の終わりでは隙間ができてしまったのかということを考えてみたときに 영적 전쟁터에서 어쩔 수 없이 말씀으로 계속 채워 넣어야 되는 자신이 있었는데 この霊的な戦場でもうどうしてもこの御言葉で自分自身を満たしていかなきゃいけないことがあったのに 이제 사역에서 은퇴하게 되고 働きから引退して 여가의 시간이 생기게 되고 余暇の時間ができて 그러니까 점점 조금씩 틈이 생겨지게 되는 거예요. 少しまた少しこの隙間というのができてくるんです。 정말 안타까운 일이죠. これはすごく悲しいことです。 45절 말씀을 보시면 무서운 이야기가 있어요. 45節を見ると恐ろしい御言葉があります。 이에 가서 저보다 더 악한 귀신 7을 데리고 들어와서 거하니 그 사람의 나중 형편이 전보다 더욱 심하게 되느니라. 이 악한 세대가 또한 이렇게 되리라. そこで出かけて行って自分よりも悪い他の霊を7つ連れてきて皆入り込んでそこに住み着くのです。そうなるとその人の後の状態は初めよりもさらに悪くなります。邪悪なこの時代もまたそういうことになるのです。 여러분 한 번 자유함을 받고서 거기서 다시 죄로 돌아가면 어떤 일들이 일어나면 皆さん一度自由を得てから自ら選んでまた罪に戻ってしまうとどんなことが起きるでしょう 우리가 か。 절대로 가볍게 보지 말아야 될 것이 무엇이냐면 だから決して私たちが軽く思ってはならないことは何かというと 한 귀신이 돌아오는 것이 아니라 一つのその霊が戻ってくるのでは 더 なく 많은 귀신들을 데리고 들어와요. さらに多くの悪い悪霊を連れて戻ってくるんです。 그래서 그 귀신이 들어오게 되면 어떤 일이 일어나냐면 その悪霊が戻ってきた時にどういうことが起きるかというと 제가 생각하기로 귀신은 한 가지의 자기 영역들이 있어요. その私が思うにその悪霊というのは各自その自分の領域があるんですね。 뭐 음란이 됐든지 例えば淫乱の霊、 거짓말이 됐든지 嘘つきの霊、 그래서 자꾸 사람을 망가뜨리게 하는 일들이 생기는데 それでとにかくその人をどんどんダメな人間にしていくというふうになります。 근데 7 귀신이 들어온다는 것은 한 번에 7가지의 문제들이 같이 터지는 거예요. 동시다발적으로. 皆さん7つの悪霊が同時に入ってくるというのは同時に7つの問題がその人の人生で起きるということなんですね。 그래서 그의 생명이 점점 빨리 줄어들게 돼요. そうするとその人の命もどんどん短くなっていきます。 여러분 얼마나 무서운 건지 여러분 아시겠죠? 이게 우리가 가볍게 생각하면 안 돼요, 절대로. 아, 7 귀신이 왔대라고 그것만 생각하는 게 아니라 그만큼 강력하게 귀신이 역사한다라는 거예요. だからただ7つ戻ってきたんだなと簡単に思うんじゃなくてそのくらい強い霊が入ってくるというのをこれを私たちは恐ろしく思わなければなりません。 이 일도 정말 무서운 일이지만 더 무서운 게 있어요. でも7つ戻ってくるっていうだけでも怖いのにさらに怖いことがあるんです。 이것에 비하면 사단의 이 역사들은 장난과 같아요. この怖いことっていうのは怖いことに比べれば悪霊の仕業っていうのはいたずらのようなものなんです。 고린도전서 3장 16절에서 17절까지의 말씀입니다. 第一コリント3章の16節からです。 너희가 하나님의 성전인 것과 하나님의 성령인 너희 안에 거하시는 것을 알지 못하느냐. あなた方は神の神殿であり神の御霊があなた方に宿っておられることを知らないのですか。 17절이에요. 이게 중요해요. 17節がすごく重要なんです。 누구든지 하나님의 성전을 더럽히면 하나님이 그 사람을 멸하시리라. 하나님의 성전은 거룩하니 너희도 그러하니라. もし誰かが神の神殿を壊すなら神がその人を滅ぼされます。神の神殿は聖なるものだからです。あなた方がその神殿です。アメン。 아멘 하고 싶은데 너무 무서워요. 確かにアーメンなんですけども本当に恐ろしい御言葉なんです。 하나님이 멸하신대요. 神様がその人を滅ぼされると。 사단이 아니라 하나님이 멸하실 때는 영원한 멸망을 의미해요. 悪魔が入ってくるとかじゃなくて神様が滅ぼされるというのは永遠の滅びを意味します。 아멘. アメン。 저는 오늘 말씀을 마무리하면서 묵상하면서 기도 중에 좀 이런 하나님께서 이런 장면을 보여주셨어요. 私は今日のこの御言葉を今終えるにあたってですねこの御言葉を準備しながら神様がこういう一つの場面を見せてくださいました。 제 앞에 오뚜기가 하나 있었어요. 私の目の前に起き上がりこぼしがあったんです。
起き上がり 오뚜기란 こ 이 ぼしわかりますか？ 네, 풍선 인형이어서 그 중심을 잡아주는 추가 있고 막 치면은 다시 올라오고 치면 올라오고 이런 인형 있죠. 倒してもまた起き上がってくるそういうおもちゃがあるんですね。 그런데 이 오뚜기는 충격을 안 줬는데도 좀 기울어 있어요, 벌써 이렇게. でも私が見たそのものはですね、起き上がりこぼしはまだ衝撃を与えていないのにすでに傾いていたんです。 얼마나 그 안에 있는 진리의 중심이 가벼우면은 이렇게 똑바로 서 있지도 못하고 아직 충격도 받지 않았는데 이러고 있어요. もうその内側にある真理の重心、重いのが何にも入っていないから、まだ何の衝撃も与えていないのにちょっと傾いてるんですね。 그래서 손가락으로 이 손가락으로 툭 치니까 그대로 자빠져요. で、私が指でこういうふうにやったらそのまま倒れてしまいました。 그리고 그게 올라오는 시간이요 한참 기다려 조금씩 올라와요. そしてこの起き上がりこぼしが起き上がってくる時間がもうすごいゆっくり起き上がってくるからすごい時間かかったんです。 그런데 그 옆에 오뚜기가 하나 더 있어요. でもその横にもう一つの起き上がりこぼしがありました。 근데 겉모습은 똑같이 생겼는데 그 안에 돌덩이가 있는 것 같아요. で、見た目は同じものなんですけども、その内側には岩があるんじゃないかと思ったんです。 그래서 치기가 무서워요. 손이 아플까봐. だから私がそれをこうやるのも怖かったんですね。自分の手が痛くなりそうだから。 근데 한번 주먹으로 탕 쳐봤어요. でも力いっぱいやってみました。 미동조차 없어요. そうしたら微動だにしないんです。 그대로 서 있어요. そのまま立ってました。 저는 이 하나님이 이 장면을 보여주신 의도를 알게 됩니다. 私はその時神様がこの場面を見せてくださったのが分かりました。 왜 크리스찬들이 なぜクリスチャンたちが 세상을 이겨야 할 믿음의 사람들이 この世を打ち勝たなきゃいけない信仰の人たちが 왜 쉽게 사단의 유혹에 빠지는 줄 아십니까? なぜ簡単に悪魔の誘惑に陥ってしまうか分かりますか？ 왜 쉽게 시험에 빠지는 줄 아십니까? なぜすぐにいつもつまずいてしまうでしょうか？ 그 모든 문제의 근원은 우리에게 있어요. そのすべての問題の根本的な部分は問題は私たちにあります。 하나님의 말씀을 듣기만 하면 뭐합니까? 내 안에 집어넣어야지. 神様の御言葉を聞いただけでは何になるでしょうか？私たちの内側を満たさなきゃいけないんです。 아멘. アメン。 오뚜기의 중심이 가벼우면 가벼울수록 외부의 타격에 금방 넘어가고 일어나기가 힘들듯이 起き上がりこぼしの重心、この中心が軽ければ軽いほど、ただ倒されたらこう起き上がるのに時間がかかるのと同じように、 우리 영혼에 스스로 그 진리의 말씀을 매일과 같이 꾸역꾸역 먹지 않으면 私たち自身もまた真理の御言葉を毎日ちゃんと食べていかなければ、 그래서 더 이상 오뚜기가 아니라 반석처럼 세워져 있지 않으면 そしてこれ以上揺れ動くこの起き上がりこぼしではなくて、岩のように私たちは座ってなきゃいけないんです。 하나님의 자녀이면서도 神様の子供のはずなのに、 빛의 자녀이면서도 光の子供なのに、 아무런 힘이 없어요. 何の力も持ってません。 무기력해요. 無気力なんです。 기울어져 있어요. いつも傾いている。 이런 오뚜기가 되는 것입니다, 여러분. そのような起き上がりこぼしになってしまうんですね。 아멘. アメン。 우리는 로마서 13장 12절 말씀처럼 달려가길 바랍니다. ローマの13章の12節の御言葉のように走っていきたいと思います。 그 중에 중요한 말씀은 어둠의 일을 벗고 빛의 갑옷을 입으시는 저 여러분이 되시길 축복합니다. 真ん中の部分の闇の技を打ち捨てて光の武具をつけていく皆さんと私になりたいと思います。 아멘. アメン。 성경에서 입는다라는 것은 무엇을 의미하냐면 내가 입어야 돼요. 聖書に出てくる身につけるとか着るというのは私たちが着る作業をしなきゃいけないんです。 무슨 히로 영화에서 나오는 것처럼 하늘에서부터 막 팡팡팡 하고 막 옷이 입혀지는 것이 아니라 ヒーローのその映画のようにですね、突然変身するように上から何かが降ってくるとかではなくて、 내가 입어야 돼요. 私が着なきゃいけないんです。アメン。アメン。 진리의 말씀을 집어넣어야 돼요. 真理の御言葉を中に入れなきゃいけません。 2023년은요. 2023年は 우리 모두가 주님의 말씀의 돌덩어리가 되는 저 여러분 되시길 축복합니다. 私たちみんなが主の御言葉を入れて、そして満たされるこの岩のようなクリスチャンになりたいと思います。 아멘. アメン。 모든 일에 승리하는 저와 여러분 되시길 예수 그리스도 이름으로 축복합니다. そしてすべてにおいて勝利する皆さんと私になるように主の皆で祝福いたします。 우리 같이 アメン。 기도하시겠습니다. お祈りします。